సో ఫ్రిడ్జ్ గురించి ముందు చెప్పాలంటే ఇది 15 ఇయర్స్ అయింది ఫ్రిడ్జ్ కొని. అప్పుడు ఇలాంటి ఫ్రిడ్జెస్ ఎక్కువగా ఉన్నాయి. అంటే డోర్స్ ఉన్నాయి అప్పుడు కూడా, లేవని కాదు. వర్ల్‌పూల్ కంపెనీ అన్నమాట. ఇప్పుడు ఇంకా పెద్దవి కూడా వస్తున్నాయి, లేవని కాదు. Oh no, are you sure? ఫ్రిడ్జ్ కాస్త బిరువా కాస్త పిరువాలాగా అయిపోయింది. దాంట్లో కూడా బట్టలు పెట్టుకుంటావా ఏంటి అన్నట్టుగా. అదే కావాలి నాకు. కానీ ఈ బుజ్జిముండ దీన్ని చూస్తే కూడా వదలబుద్ధి కాలేదు. బాగా కనెక్ట్ అయినట్టుంది. yes sir ఫ్రెండ్ లాగా నా హైట్ లో ఉంటుంది చూడండి. ఒరే నీ హైట్ కి నువ్వు మాట్లాడే మాటలకి ఏమైనా సంబంధం ఉందా? హైట్ కి దీనికి సంబంధం ఏంటి? ఫుల్ డీటెయిల్ గా చూపిస్తాను. ఓకే, మీరు చెప్పింది అర్థం కాలేదు కానీ ఏదో బానే ఉంది. ఇంకేమైనా చెప్పండి. ఫస్ట్ చిన్నదాని నుంచి స్టార్ట్ చేద్దాం. ఓకే, తొక్కేశారమ్మా లోకల్ పాలిటిక్స్, టాలెంట్ అంతా తొక్కేశారమ్మా. ఇది చూడండి, స్టిక్కర్స్ ఎక్కడ కొన్నాను మీకు మ్యాగ్నెట్ స్టిక్కర్స్ చెప్తాను నేను మీకు. ఇప్పుడైతే ఫస్ట్ మీకు డీ ఫ్రిడ్జ్ లో ఏమున్నాయో, నెక్స్ట్ ఏమున్నాయో అని చూపించేస్తాను. ఓవర్ యాక్షన్